আইজ কয়টার সময় আইছো? কেনে, 12টার সময় আইলাম, আইজ তো সকাল আইছি। অত রাইত কিতা করলায় দোকানো? দোকানো কাস্টমার আছিল। অত কাস্টমার যুদিন দোকানো, তে ঠিক মতো খরচ আনো না কেনে? আগর লাখান কাস্টমার উস্টমার নাই, দোকানো বিক্রি কম। কাস্টমার কমলো কেনে? ইটা তো তুমার অউ ফেসবুকর গ্রুপে তুমার সবতা নষ্ট করছে। গেটগেটি না, ঘুমাও গিয়া। আমি ঘুমাইতাম, আর তুমি গ্রুপ চালাইতায়, না নি? প্লিজ, তুমি ঘুমাও, আমার গ্রুপে ইম্পর্টেন্ট কাজ আছে। আমারে সময় না দিয়া গ্রুপও তুমার ইম্পর্টেন্ট, না নি? প্লিজ, তুমি ডিস্টার্ব কইরো না। আরো কিছু সময় লাগবো, তারপরে বেডো আইরাম। কিছু সময়, না নি? এক গ্লাস পানি আমারে দিয়া আর যাও, তুমি ঘুমাও গিয়া। মোবাইল চালাই চালাই আমার কথা হুনো। কও তুমি, হুনরাম আমি। দেখো, অখন রাইত অনেক অইছে, সকালে ঘুম থাকি উঠতে পারো না। প্লিজ, যা চালাইবার চালাইছো, অখন উঠি যাও। আচ্ছা, উঠি যিরাম আমি, তুমি বেডো যাও। দেখো, আগে তুমি সকাল সকাল ঘুমাই যিতায়, সকাল সকাল উঠি যিতায়, দোকানো কত টেকা বিক্রি অইতো। আমরা কত সুন্দর করি চলছি, আর এখন এক গ্রুপে সবতা নষ্ট অই যার, দোকানর কাস্টমারও কমি যার। আচ্ছা, তুমি ঘুমাও, যাও। আচ্ছা রে সোনা, আমি বুঝাইলাম, না বুঝলে আমার কুন্তা করার নাই। বন্ধু, তুই কিতা করে? বন্ধু, ইটা কিন্তু বালা কাজ করছত না। কিতা তুই বালা করছত? বন্ধু হুন, ব্লক মারতে অয়, আমি মারমু। তোর রক্ত গরম কইরা কুন্তাউ করা ঠিক অইতো নায়। তুই ব্লক মারিস না। তাইলে আমি তোরে ব্লক মারমু। ওকে। আরে ব্লক দিই। উঠি যাও তে, এবলা শেষ করিলাও। আমার থাকি তানর গ্রুপ আর গ্রুপর বন্ধু বড়, আইজ তানরে সময় দিতাম না। আসসালামু আলাইকুম, প্রিয় দর্শক ভাই বোন বন্ধুরা, এরকম ফেসবুক গ্রুপ চালাইয়া আমার মতো কেউ ফ্যামিলিত অশান্তি আনবা না। গ্রুপ চালাইতা ভালা কথা চালাইতা, তবে ফ্যামিলির দিকে খেয়াল রাখিয়া তারপরে চালাইবা। প্রিয় বন্ধুরা, আমরার অনুষ্ঠান যদি আপনারার ভালা লাগে, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, পাশের বেল আইকনটা অন করি রাখবা, আর ভিডিওতে লাইক দিবা আর কমেন্টে জানাইবা আপনারার মন্তব্য। সবাই ভালা থাকুক্কা, আল্লাহ হাফিজ।